86세인데 잇몸도 건강하고 감기란 걸 잊고 살아요. 잇몸에서 피가 멈췄고 목감기도 사라졌어요. 치과에서 치아 관리를 잘했다고 칭찬받았어요. 이분들의 공통점은 단 하나입니다. 바로 소금물 가글입니다. 입안 문제, 감기, 심지어 비염과 코골이까지 해결되었습니다. 안녕하세요. 40년차 서초구 이비인후과 전문의 이설련입니다. 이비인후과 의사가 매일 하는 루틴. 단 10초 소금물 가글로 목감기 예방, 입냄새 제거, 코막힘 해결, 코골이 개선까지 됩니다. 오늘 이 영상에서는 소금물 가글 6가지 실천법을 알려드리겠습니다. 먼저 화면 오른쪽 아래 빨간색 무료 구독 버튼을 클릭하셔서 앞으로도 유익한 정보 받으시기 바랍니다. 먼저 왜 소금물 가글인지 그 이유를 설명드리겠습니다. 76세 이정숙 할머니는 어느 날 진료실에서 이런 말씀을 하셨습니다. 선생님, 언제까지 약을 먹고 살아야 하나요? 이제는 약 챙기기도 지긋지긋합니다. 그래서 저는 말씀드렸습니다. 따뜻한 물 한 컵에 소금 반 티스푼을 넣고 하루 2번만 해보세요. 아침에 1번, 저녁에 1번이요. 일주일 뒤 이정숙 어르신은 표정도 한결 밝아지셨습니다. 감기가 올 듯 말 듯 하다가 가버렸어요. 소금물 가글을 하고 푹 자고 일어나니 몸이 상쾌해요. 그 뒤로 이정숙 어르신은 3년간 병원에 거의 오지 않으셨습니다. 소금물 가글을 아침에 할 경우 자는 동안 입안의 증식 유해균을 제거하는 데에 도움이 되고 잠들기 전에는 야간 침 분비 감소로 인한 세균 번식을 억제할 수 있습니다. 최근에는 생리식염수를 활용한 가글도 많이 권장합니다. 생리식염수는 0.9%의 농도로 정제되어 편리하면서도 위생적이어서 소금물을 타서 할 시간이 없거나 번거롭다고 느끼시는 분들께 추천드립니다. 이때는 반드시 약국에서 판매하는 일반 의약품 생리식염수를 구매하셔야 합니다. 소금물 가글을 할 때는 단순히 입안만 헹구는 것이 아니라 순서에 맞게 진행해야 효과가 극대화됩니다. 첫 번째 단계는 입안 전체를 소금물로 헹구는 것입니다. 이때 혀 위, 잇몸, 치아 사이사이까지 소금물이 골고루 닿도록 천천히 입안을 돌려가며 20에서 30초 정도 가글합니다. 이 과정을 통해 입속 세균을 제거하고 구취를 완화할 수 있습니다. 두 번째 단계는 목 깊숙한 곳까지 소금물이 닿도록 하는 가글입니다. 고개를 살짝 뒤로 젖혀 소금물이 목으로 넘어가지 않도록 주의하면서 아 소리를 내며 목 깊숙한 부위까지 도달하게 합니다. 이때 가글은 15초에서 20초 정도 지속하면 충분합니다. 이 과정은 인후두에 남아있는 세균을 제거하고 염증을 줄이는 데 도움을 줍니다. 세 번째 단계는 코 세척입니다. 이것은 선택적인 방법이지만 비염이나 알레르기가 있는 분들에게는 매우 유익합니다. 코 세척 전용 기구나 주사기 등을 이용해 소금물을 코 속에 넣고 반대쪽 콧구멍으로 흘려보냅니다. 이 과정을 통해 코 안에 쌓인 이물질과 세균, 알레르기 유발 물질을 제거할 수 있습니다. 코 세척은 하루에 1~2번 정도가 적당합니다. 이러한 소금물 가글과 코 세척은 하루 2회 또는 3회 꾸준히 실천하는 것이 좋습니다. 가장 효과적인 시간은 아침 기상 직후, 외출 후, 그리고 자기 전입니다. 아침에는 밤새 입과 코에 쌓인 노폐물을 제거할 수 있고 외출 후에는 외부의 세균과 먼지를 씻어내는 데 도움이 됩니다. 자기 전에는 하루 동안 쌓인 오염 물질을 정리하고 점막을 청결하게 유지해 숙면에도 도움이 됩니다. 하지만 이 방법도 과유불급이라는 점을 명심해야 합니다. 소금물 농도가 너무 높거나 가글을 너무 자주 하면 오히려 입과 코의 점막을 자극하고 건조하게 만들어 염증을 유발할 수 있습니다. 따라서 하루 2 또는 3회를 초과하지 않도록 하며 소금물의 농도도 반드시 권장 비율을 따르는 것이 중요합니다. 82세 권용철 할아버지는 몇 년 전부터 입안이 늘 마르고 침이 부족한 증상으로 고생하셨습니다.
입이 마르다 보니 음식 맛도 제대로 느낄 수 없었고 말할 때마다 불편함을 느끼셨습니다. 무엇보다 침이 부족해지면서 구취가 심해지고 잦은 감기와 면역력 저하로 고생하셨습니다. 가족들과 대화할 때마다 입 냄새에 대한 걱정을 하게 되어 자신감을 잃기도 하셨습니다. 그러던 중 우연히 지인의 추천으로 소금물 가글을 시작하게 되었습니다. 처음에는 큰 기대 없이 소금물로 입을 헹구었으나 며칠 만에 놀라운 변화를 느끼기 시작했습니다. 입안이 전보다 훨씬 촉촉해졌고 침이 자연스럽게 생기기 시작했습니다. 가글을 하루 3번 꾸준히 하면서 입안이 마르는 증상이 눈에 띄게 줄어들었습니다. 침이 돌아오니 자연스럽게 구취도 사라졌습니다. 가족들과의 대화에서도 더 이상 입 냄새를 걱정하지 않게 되었고 사람들과의 만남도 편안해졌습니다. 게다가 소금물 가글 덕분에 목 안의 세균이 줄어들어 감기에 걸리는 횟수도 줄었습니다. 예전에는 겨울마다 감기로 고생했지만 소금물 가글을 시작한 이후로는 감기 증상이 거의 나타나지 않았습니다. 면역력도 함께 좋아져 몸이 한결 가볍고 활기차게 느껴졌습니다. 입은 우리 몸의 관문입니다. 음식물, 공기, 물 등 다양한 물질이 입을 통해 몸 안으로 들어오기 때문에 입은 건강의 첫 번째 방어선이라고 할 수 있습니다. 입속 건강은 단순히 치아나 잇몸에만 국한되지 않고 전신 건강과도 밀접하게 연결되어 있습니다. 특히 어르신들의 경우 면역력이 저하되고 치주 조직이 약해지기 쉬워 입속 세균이 온몸에 영향을 미칠 위험이 커집니다. 입안에는 수천 종의 세균이 존재합니다. 이들 대부분은 해가 없는 균이지만 위생이 나빠지거나 면역 기능이 약해지면 해로운 세균이 급격히 증식할 수 있습니다. 입속 세균이 많아지면 잇몸에 염증을 일으키고 치주질환을 유발하게 됩니다. 치주질환은 단순히 치아만 문제를 일으키는 것이 아니라 세균과 염증 물질이 혈액을 타고 전신으로 퍼질 수 있습니다. 연구에 따르면 입속 세균은 심장병, 당뇨병, 폐렴, 심지어 치매와도 관련이 있는 것으로 나타났습니다. 예를 들어 치주질환을 일으키는 세균은 심혈관계의 염증을 유발하여 심근경색이나 뇌졸중의 위험을 높일 수 있습니다. 또한 치주질환을 가진 당뇨 환자는 혈당 조절이 어려워질 수 있습니다. 어르신들은 특히 이러한 만성 질환에 취약하기 때문에 입속 세균 관리는 더욱 중요합니다. 입안이 건조해지면 세균 증식이 더욱 쉬워집니다. 침은 입안의 세균을 씻어내고 구강 내 균형을 유지하는 중요한 역할을 합니다. 그러나 나이가 들수록 침 분비가 감소하여 세균이 쉽게 번식할 수 있는 환경이 만들어집니다. 따라서 어르신들은 입안의 청결을 유지하는 데 특별히 신경 써야 합니다. 바로 여기에 최고의 해답이 소금물 가글입니다. 단 10초의 투자로 우리 몸 전신의 건강을 지킬 수 있습니다. 새 손주와 함께 사는 8인 대가족, 집안은 늘 웃음으로 가득했지만 계절이 바뀔 때마다 찾아오는 감기는 이 가족의 고질적인 골칫거리였습니다. 특히 초등학교에 다니는 손자들이 감기를 달고 오면 순식간에 온 가족에게 퍼졌습니다. 가장 큰 피해자는 69세의 할머니였습니다. 기관지가 약한 할머니는 한 번 감기에 걸리면 기침이 몇 주를 넘겼고 밤마다 숨쉬기 어려워 잠을 설치기 일쑤였습니다. 병원에 다녀오고 약을 먹어도 증상은 반복되었고 어느 순간부터는 감기에 대한 두려움까지 생기기 시작했습니다. 그러던 중 가족은 한 가지 새로운 습관을 시작하게 되었습니다. 바로 소금물 가글입니다. 물 200ml에 소금 반 티스푼을 넣고 하루 23회 아침과 저녁 외출 후에 온 가족이 함께 실천했습니다. 단순한 민간요법이라고 생각했지만 놀라운 변화는 한 달도 채 지나지 않아 나타났습니다. 가장 먼저 아이들이 감기에 걸리는 횟수가 현저히 줄었습니다. 그리고 무엇보다도 감기에 가장 취약했던 할머니가 올겨울 단 한 번도 감기로 고생하지 않았습니다.
몇 해 전만 해도 겨울만 되면 병원 신세를 졌던 할머니가 올해는 손주들과 함께 눈싸움을 하며 건강하게 지내고 있다는 사실이 믿기지 않는다고 말합니다. 가족 모두가 웃으며 말합니다. 이젠 감기가 무섭지 않아요. 할머니가 제일 건강하시니까요. 소금물 가글이라는 작은 실천이 대가족의 건강을 지키는 큰 기적이 된 순간이었습니다. 소금물 가글이 감기 예방과 입안, 건강에 효과적이라는 사실이 알려지면서 많은 분들이 생리식염수를 대체하여 사용하기도 합니다. 그런데 생리식염수를 구매할 때는 반드시 제품의 용도와 품질을 확인해야 합니다. 대용량으로 저렴하게 판매되는 의약 외품 생리식염수를 무조건 구입하면 안 되는 이유가 있습니다. 우선 의약 외품으로 분류된 대용량 생리식염수는 주로 상처 세척용으로 제조되며 무균 상태를 전제로 하지 않는 경우가 많습니다. 이들은 의료기관에서 대량 사용을 전제로 만들어졌기 때문에 개봉 후 오염 가능성에 대한 관리가 엄격하지 않습니다. 따라서 대용량 제품은 개봉 후 세균 오염의 위험이 높고 장기 보관 시 품질이 급격히 저하될 수 있습니다. 입 가글이나 코 세척처럼 점막과 직접 접촉하는 용도로 사용할 경우 오염된 생리식염수는 오히려 감염을 유발할 수 있습니다. 또한 대용량 제품은 사용 중 여러 번 뚜껑을 여닫게 되어 오염 가능성이 더욱 커집니다. 특히 어르신이나 면역력이 약한 분들은 작은 세균 감염에도 큰 문제가 생길 수 있으므로 위생 관리가 매우 중요합니다. 따라서 저렴하다고 해서 대용량 생리식염수를 가정용으로 구입하는 것은 바람직하지 않습니다. 그렇다면 어떤 생리식염수를 구입해야 할까요? 반드시 약국에서 판매하는 일반 의약품, 생리식염수를 구매하셔야 합니다. 가장 안전한 선택은 일회용 소포장 무균 생리식염수를 구입하는 것입니다. 일회용 제품은 한 번 사용할 만큼만 소량 포장되어 있어 개봉 즉시 모두 사용하고 버릴 수 있으므로 오염 위험이 없습니다. 또한 주사제용 또는 멸균 표시가 있는 생리식염수를 선택하면 인체에 직접 사용하는 데 더욱 적합합니다. 가격은 대용량 제품보다 다소 비싸지만 안전성과 위생 측면에서는 훨씬 우수합니다. 제품을 고를 때는 제조일자와 유통기한을 반드시 확인해야 합니다. 특히 멸균 생리식염수라도 개봉 후에는 가능한 빨리 사용하는 것이 좋습니다. 필요하다면 여러 개의 일회용 생리식염수를 묶음으로 구입해 두는 것도 좋은 방법입니다. 이렇게 하면 필요할 때마다 새 제품을 개봉해 사용할 수 있어 위생을 철저히 지킬 수 있습니다. 결론적으로 생리식염수를 구입할 때는 단순히 가격이나 용량만을 보고 선택해서는 안 됩니다. 사용 목적에 맞게 무균 처리된 일회용 제품을 선택해야 하며 안전을 최우선으로 고려해야 합니다. 올바른 생리식염수 선택이 건강을 지키는 첫걸음입니다. 소금물 가글을 꾸준히 실천하는 것만으로도 감기 예방과 입냄새 개선에 큰 도움이 됩니다. 하지만 여기에 몇 가지 생활 습관과 식이요법을 함께 병행한다면 그 효과는 더욱 커집니다. 특히 면역력을 높이고 인후 점막을 건강하게 유지하는 습관은 감기 재발을 막는 데 매우 중요합니다. 소금물 가글은 구강과 인후 건강에 매우 유익한 방법입니다. 하지만 소금물 가글만으로 모든 효과를 극대화하기 위해서는 몇 가지 좋은 습관을 함께 실천하는 것이 중요합니다. 이를 통해 입속 세균 관리뿐만 아니라 전신 면역력까지 높일 수 있습니다. 첫 번째로 추천하는 습관은 따뜻한 물을 자주 마시는 것입니다. 충분한 수분 섭취는 점막을 촉촉하게 유지시켜 외부 자극으로부터 인후를 보호합니다. 특히 따뜻한 물은 체온을 일정하게 유지하는 데 도움을 주며 혈액순환을 촉진하여 면역 기능을 활성화시킵니다. 구강 점막과 인후가 건조해지면 세균이 번식하기 쉬운 환경이 조성되기 때문에 자주 물을 마셔 점막을 건강하게 유지하는 것이 중요합니다.
특히 겨울철이나 감기 증상이 있을 때에는 찬물보다는 따뜻한 물이 훨씬 효과적입니다. 두 번째로 권장하는 습관은 규칙적인 양치질과 치간 청소입니다. 소금물 가글이 입안 세균을 억제하는 데 도움을 주긴 하지만 치아 사이에 낀 음식물 찌꺼기까지 완전히 제거할 수는 없습니다. 양치질을 하루 3번 이상 꼼꼼히 하고 치실이나 치간 칫솔을 함께 사용하면 입속 청결을 한층 강화할 수 있습니다. 특히 자기 전 양치질은 세균 번식을 막는 데 매우 중요합니다. 세 번째로는 충분한 수면과 스트레스 관리가 있습니다. 면역력은 수면과 밀접한 관계가 있습니다. 수면이 부족하거나 스트레스가 쌓이면 우리 몸의 방어 기능이 약해져 감염에 취약해집니다. 소금물 가글로 인후를 보호하더라도 전신 면역이 약해지면 세균이나 바이러스에 쉽게 노출될 수 있습니다. 매일 7에서 8시간의 충분한 수면을 취하고 가벼운 운동이나 명상으로 스트레스를 관리하는 것이 필요합니다. 네 번째로 추천하는 것은 균형 잡힌 식사입니다. 특히 비타민C, 비타민 D, 아연 등 면역 기능을 지원하는 영양소를 충분히 섭취하는 것이 중요합니다. 신선한 과일과 채소, 견과류, 생선 등을 고루 섭취하면 구강 점막뿐만 아니라 전신 건강에도 긍정적인 영향을 미칩니다. 건강한 식습관은 소금물 가글의 효과를 더욱 높여줍니다. 이처럼 소금물 가글은 단독으로도 효과가 있지만 따뜻한 물 마시기, 철저한 구강 위생 관리, 충분한 수면과 스트레스 조절, 균형 잡힌 식사와 함께 병행하면 훨씬 더 큰 시너지를 얻을 수 있습니다. 작은 습관들의 실천이 건강한 입과 강한 면역력을 지키는 데 큰 힘이 됩니다. 오늘부터 소금물 가글과 함께 이 좋은 습관들을 꾸준히 실천해 보시기 바랍니다. 장춘길 할아버지께서는 올해로 92에 앞둔 88세가 되셨습니다. 평생 건강하게 살아오셨지만 몇 해 전부터 콧골이가 심해져 본인뿐만 아니라 함께 사는 할머니도 밤잠을 설치기 일쑤였습니다. 특히나 깊은 잠에 들려 하면 천둥 소리처럼 울려 퍼지는 콧골이 소리에 할머니는 깜짝 놀라 깨기 일쑤였고 부부의 평온한 밤은 점점 사라지고 있었습니다. 할아버지는 병원도 찾아가 보고 다양한 베개를 시도해 보며 수면 자세도 바꿔보셨습니다. 그러나 콧골이는 좀처럼 나아지지 않았습니다. 그러던 중 우연히 한 방송 프로그램에서 소금물, 가글이 콧골이에 도움이 될 수 있다는 이야기를 접하게 되셨습니다. 호기심 반, 간절한 반으로 할아버지는 매일 잠자리에 들기 전 따뜻한 소금물로 가글을 시작하셨습니다. 간단하지만 꾸준한 실천이었습니다. 이상하게도 가글을 시작한 지 일주일쯤 지나자 할머니가 먼저 변화를 느끼셨습니다. 요즘은 밤에 조용해서 내가 먼저 깨도 당신 콧골이 소리가 안 들려 라고 말씀하셨습니다. 할아버지도 아침에 일어날 때 몸이 덜 무겁고 피곤함이 덜한 것을 느꼈습니다. 그렇게 몇 주가 지나자 할머니는 이제야 잠 좀 자네 하시며 웃음을 되찾으셨습니다. 콧골이가 줄어든 이유에 대해 전문가들은 소금물이 목과 기도를 살균하고 부기를 가라앉혀 호흡이 원활해지기 때문일 수 있다고 설명합니다. 물론 의학적 치료가 필요한 경우도 있지만 장춘길 할아버지처럼 간단한 습관이 큰 변화를 가져올 수도 있는 것입니다. 지금도 할아버지는 이 소금물이 우리 부부 잠을 돌려줬지 하시며 하루도 빠지지 않고 가글을 하십니다. 덕분에 할머니도 더 이상 베개를 들고 다른 방으로 피신하지 않으시고 오랜만에 부부가 나란히 숙면을 취하고 계십니다. 소금물 가글과 더불어 함께하면 좋은 건강 습관도 안내해 드리겠습니다. 감기는 일상에서 흔히 겪을 수 있는 질병이지만 생활 습관을 조금만 바꾸어도 예방할 수 있는 가능성이 높은 질환입니다. 감기를 예방하기 위해서는 면역력을 높이고 바이러스에 노출되지 않도록 주의하는 것이 중요합니다. 아래에 소개하는 감기에 잘 걸리지 않는 생활 습관들을 꾸준히 실천한다면 건강한 삶을 유지할 수 있습니다.
첫째, 손 씻기를 철저히 해야 합니다. 감기 바이러스는 대개 손을 통해 전염됩니다. 외출 후, 식사 전, 화장실 사용 후에는 반드시 흐르는 물에 비누로 손을 깨끗이 씻는 것이 중요합니다. 손바닥과 손등은 물론 손가락 사이와 손톱 밑까지 꼼꼼히 닦는 습관이 필요합니다. 가능하다면 손 세정제를 함께 사용하는 것도 좋습니다. 둘째, 충분한 수면을 취해야 합니다. 수면은 면역력을 유지하는 데 가장 기본적인 요소입니다. 하루에 최소 7시간 이상 깊은 잠을 자는 것이 좋습니다. 수면의 질을 높이기 위해서는 일정한 시간에 잠자리에 들고 일어나는 생활 리듬을 유지해야 하며 자기 전 스마트폰이나 TV 시청을 자제하는 것이 도움이 됩니다. 셋째, 규칙적인 운동을 하는 것이 중요합니다. 꾸준한 운동은 면역세포를 활성화시켜 감염에 대한 저항력을 높여줍니다. 꼭 격렬한 운동이 아니어도 좋습니다. 하루 30분 이상 빠르게 걷거나 가벼운 스트레칭, 요가, 자전거 타기 등 자신의 체력에 맞는 운동을 실천하면 충분합니다. 넷째, 균형 잡힌 식단을 유지해야 합니다. 면역력을 높이기 위해서는 다양한 영양소를 골고루 섭취하는 것이 중요합니다. 특히 비타민C가 풍부한 과일과 채소를 충분히 섭취하고 단백질과 철분, 아연 등의 면역 기능에 도움을 주는 영양소도 고루 챙겨야 합니다. 인스턴트 음식이나 자극적인 음식은 줄이고 제철 식재료를 활용한 집밥 위주의 식사가 좋습니다. 다섯째, 수분을 충분히 섭취해야 합니다. 몸속 수분이 부족하면 점막이 건조해져 외부 바이러스가 침투하기 쉬운 상태가 됩니다. 물은 하루 1.5리터에서 2리터 정도 꾸준히 마시는 것이 좋습니다. 특히 겨울철에는 실내가 건조하므로 따뜻한 물이나 허브차, 보리차 등을 수시로 마시는 것이 도움이 됩니다. 여섯째, 스트레스를 줄이려는 노력이 필요합니다. 만성적인 스트레스는 면역 기능을 떨어뜨려 감기에 잘 걸리게 만들 수 있습니다. 스트레스를 받을 땐 혼자서 해결하려 하지 말고 주변 사람들과 대화를 나누거나 취미 생활을 통해 기분을 전환하는 것이 좋습니다. 명상이나 호흡 운동도 스트레스를 완화하는 데 효과적입니다. 일곱째, 실내 환경을 청결하고 쾌적하게 유지해야 합니다. 먼지나 곰팡이는 호흡기 질환을 유발할 수 있으며 감기 바이러스가 더 오래 살아남을 수 있는 환경을 제공합니다. 자주 환기를 시키고 가습기나 젖은 수건 등을 이용하여 적절한 습도를 유지하는 것이 좋습니다. 또한 손이 자주 닿는 문고리, 리모컨, 휴대폰 등은 정기적으로 소독하는 것이 바람직합니다. 마지막으로 외출 시에는 마스크 착용을 생활화해야 합니다. 특히 감기 유행 시기에는 사람들이 많이 모이는 장소에서 마스크를 착용하면 감염 위험을 크게 줄일 수 있습니다. 또한 외출 후에는 옷을 갈아입고 손을 깨끗이 씻는 것이 좋습니다. 감기는 사소해 보이지만 생활의 질을 크게 떨어뜨릴 수 있는 질환입니다. 위의 생활 습관을 성실히 실천하면 감기에 걸릴 확률을 현저히 낮출 수 있습니다. 건강은 하루아침에 생기는 것이 아니며 꾸준한 관리와 실천을 통해 지켜지는 것입니다. 작은 습관 하나가 건강한 삶의 큰 밑거름이 됩니다. 권숙희 할머니는 올해로 87세가 되셨습니다. 젊은 시절부터 가족을 위해 쉼없이 달려오신 할머니는 어느 순간부터 잇몸 질환과 구취 그리고 잦은 감기에 시달리게 되었습니다. 나이가 들면서 자연스럽게 면역력도 약해지고 잇몸이 붓거나 피가 나며 입 냄새가 심해지는 증상까지 겹치면서 일상생활이 힘들어졌습니다. 매일 아침 일어나면 목이 칼칼하고 기침이 잦아 외출도 꺼리게 되었으며 손주들과 함께하는 시간마저 줄어들었습니다. 병원을 찾아 여러 치료를 받아보았지만 잇몸 통증과 구취는 쉽게 나아지지 않았습니다. 감기는 계절이 바뀔 때마다 찾아왔고 감기에 걸릴 때마다 기운이 빠져 며칠씩 침대에 누워 지내야 했습니다. 그런 할머니께 지인이 조심스레 소금물 가글을 추천해 주었습니다. 처음에는 소금물로 이런 증상이 나아질까 하는 의구심도 있었지만
해볼 수 있는 것은 모두 해보자는 마음으로 시작하셨습니다. 소금물 가글을 시작하면서 할머니는 하루 3번 아침, 점심, 저녁 식후에 정성껏 가글을 하셨습니다. 물 200ml에 1000일염을 작은 티스푼으로 반 스푼 정도 풀어 너무 짜지 않게 맞춘 뒤 30초에서 1분가량 입안 구석구석을 헹구셨습니다. 특히 목 깊숙한 곳까지 가글 하려고 고개를 뒤로 젖히고 끄르륵 소리를 내며 꼼꼼하게 진행하셨습니다. 처음 며칠은 큰 변화가 느껴지지 않았습니다. 하지만 2주 정도가 지나자 신기한 변화가 찾아왔습니다. 아침마다 느끼던 입안의 텁텁함이 줄어들었고 가족들도 요즘 할머니 입 냄새가 거의 안 나요라고 말해주기 시작했습니다. 무엇보다 감기 기운이 돌 때도 예전처럼 쉽게 앓지 않고 가볍게 지나가는 경우가 많아졌습니다. 1달, 2달, 3달. 시간이 지날수록 잇몸에서 피가 나는 일도 줄어들었고 붓기도 눈에 띄게 가라앉았습니다. 할머니 스스로도 입안이 시원하고 깨끗한 느낌이 든다며 웃음을 되찾으셨습니다. 가끔 손주들이 집에 놀러 오면 할머니는 할머니 비결이 뭐게? 하시며 장난스럽게 물어보곤 하셨습니다. 그럴 때마다 소금물 가글 이야기를 들려주시며 건강을 지키는 작은 습관의 중요성을 강조하셨습니다. 의사 선생님 역시 정기 검진 때 할머니의 구강 상태가 많이 좋아졌다고 칭찬해 주었습니다. 잇몸 염증 수치가 낮아졌고 구강 내 세균 활동이 줄어든 결과가 눈에 보였기 때문입니다. 특별한 약물 치료 없이 단순한 생활 습관 교정만으로 이런 변화를 만들 수 있었다는 사실에 모두가 놀라워했습니다. 권숙희 할머니는 지금도 매일 빠짐없이 소금물 가글을 실천하고 계십니다. 건강은 특별한 것이 아니야. 이렇게 작은 걸 꾸준히 하는 게 제일 중요해라고 말씀하시며 오늘도 밝은 웃음을 지으십니다. 또한 이 경험을 주변 친구들과 이웃들에게도 적극적으로 알리고 계십니다. 비슷한 고민을 가진 분들에게 소금물 가글을 권하며 함께 건강을 지켜나가자는 따뜻한 마음을 전하고 계십니다. 할머니의 이야기는 우리에게 중요한 교훈을 줍니다. 아무리 작고 사소해 보이는 습관이라도 꾸준히 실천하면 건강을 되찾을 수 있다는 믿음입니다. 특히 소금물 가글은 비용이 많이 들지 않고 누구나 쉽게 실천할 수 있어 중장년층은 물론 젊은 세대에게도 유익한 건강법입니다. 오늘도 권숙희 할머니는 하루의 시작을 소금물 가글로 여십니다. 그 작은 행동 하나가 하루를 건강하게 만들고 삶의 웃음을 가져다 준다는 사실을 몸소 증명해 주고 계십니다. 오늘은 소금물 가글을 통해 건강을 지키는 방법에 대해 알아보았습니다. 간단하지만 꾸준히 실천하면 감기 예방은 물론 구취 개선, 염증 완화, 비염 관리, 그리고 코골이 예방까지 다양한 효과를 기대할 수 있습니다. 소금물 가글은 특별한 장비나 약물이 필요하지 않고 누구나 쉽게 일상 속에서 실천할 수 있는 건강관리법입니다. 특히 체내 면역력을 높이고 구강 내 세균 번식을 억제하는 데 도움을 주기 때문에 건강에 관심 있는 모든 분들께 적극 추천드릴 수 있습니다. 가글 할 때는 너무 짜지 않게 소금을 희석하는 것이 중요하며 하루 23회 정도 규칙적으로 진행하면 더욱 좋은 결과를 얻을 수 있습니다. 또한 가글 후에는 깨끗한 물로 한 번 더 헹궈 주시면 입안의 소금기와 이물감을 줄이는 데 도움이 됩니다. 오늘 영상이 여러분의 건강생활에 작은 도움이 되었기를 바랍니다. 소금물 가글이라는 작은 습관이 여러분의 면역력과 일상 컨디션을 지키는 큰 힘이 되기를 진심으로 응원합니다. 건강은 하루아침에 완성되지 않습니다. 작은 노력과 꾸준한 실천이 모여 건강한 삶을 만들어갑니다. 오늘 배운 내용을 일상에서 직접 실천해 보시고 몸과 마음이 한결 가벼워지는 변화를 느껴보시기 바랍니다. 작은 실천이지만 꾸준히 이어가면 입 건강은 물론 전신 건강까지 지킬 수 있습니다. 따뜻한 물 자주 마시기,
규칙적인 구강 관리도 꼭 함께 해보시기 바랍니다. 건강은 작은 습관에서 시작됩니다. 영상 가운데 동그라미를 클릭하시면 무료로 건강 정보를 받아보실 수 있습니다. 감사합니다.